พี่น้องเอ๋ย ไทยอีสานสืบสร้างทางฮีตประเพณี ฮีตคองมีมาเบิดปี พี่น้องเฮาเอาบุญสร้าง จารีตวางเอาไว้ ให้เอาบุญจนคุ้นซื่อ เอิ้นตามเดือนยึดถือ ซื่อว่าบุญนี้นั่นให้เฮาได้เฮ็ดตาม ประเพณีอย่ามองข้าม 12 เดือนเพิ่นพาเฮ็ด บุญเดือนเจ็ดบุญอีหยัง สิเว้าสู่ฟังให้เห็นฮู้ เถิงฤดูเดือนเจ็ดนี้ สิทธิคองดอกเขียนว่า บุญซำหะภาษา ตั้งแต่เดิมดาเข้า ขอขานเว้าเล่าสู่ฟัง ฮีต 12 บ่มองข้าม ผู้เฒ่าเก่าเพิ่นพาเฮ็ดน้อแม่น้อ บุญเดือนเจ็ดว่านี้ มีมาแล้วตั้งแต่โดน ผู้ลางคนเพิ่นกะเอิ้น บุญซำหะชำระถาง ให้ผีสางโรคภัยทั้งหลาย มนทลายน้อหายสิ้น บางถิ่นเอิ้นบุญเบิกบ้าน เบิกการใสสว่าง เบิกหนทางสืบสร้างทางเมืองบ้านให้ซุ่มเย็นซั้นแหล้ว มวลเคราะห์เข็ญในหมู่บ้าน ภัยมารมาผจญ กราบนิมนต์พระสงฆ์ ทรงเจริญพุทธมนต์ในหมู่บ้าน หว่านหินแห่ทรายเสกเข้า เอาน้ำมนต์ดอกขับไล่ สิ่งบ่ดีออกไป ให้สดใสน้อหมู่บ้าน ลูกหลานได้สืบฮีตตามซั้นแหล้ว ผู้ฟังเอ๋ย พี่น้องเอ๋ย ครับ 10 นิ้วอันไร้แหวน สองแขนนบจอกกอกกะขอกล่าวว่าสวัสดีครับ ขอสวัสดียังคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป ลาว นะครับ ปากบ่ได้วาดเว้า มันบ่ส่วงความเหงา บ่ได้ไขวาจา สวดบ่ลืมคำเว้า คิดฮอดพวกหมู่เจ้า เอาผญามาแต้มตื่ม ลืมบ่ลงคงสิลืมบ่ได้ บ่มาใกล้ส่วงบ่เป็นนะครับ มื้อนี้ก็มาพบมาพ้อกับจารย์ครูพงษ์คนผญา ลูกชายหล่าคุณพ่อคุณแม่มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหว่าน มาเอาความสุขสำราญคำผญาม่วนแม่งแลงเช้าแต่งตามนะครับ เพราะว่าคำผญานี่ถือว่าเป็นภูมิปัญญาแต่พ่อแต่แม่นะครับ เฮาก็มาสืบฮอยตาว่าฮอยปู่ อนุรักษ์มรดกตกทอดคำผญาภาษาข่อยถือมาแต่ปู่ย่า สิให้ปะละถิ่มไปได้จั่งใด คันบ่มีผู้สืบไว้สมัยใหม่ไทยแลนด์ มิดเสียงพิณ สิ้นเสียงแคน แม่นเสียงหยังสิดังก้อง อนุชนคนเป็นน้องเกิดมารุ่นบ่หนุนส่ง คำผญาเบิดค่าลง อีสานคงสิเสื่อมเส้า คันมูลเข้าเป่าสูญ คันเฮาบ่สืบฮอยตา บ่ว่าฮอยปู่ บ่รักษามูลมังสังขยา ฮีต 12 คอง 14 ฮีตยี่คองเจียง มันก็สิสูญสลาย เด็กน้อยผู้เกิดใหม่ใหญ่รุ่นก็สิบ่ฮู้จักคำผญา บ่ฮู้จักประเพณีนั่นน่ะ อันต่างๆ มวลเนี่ยควรจะอนุรักษ์เอาไว้ ของกินบ่กินมันกะเน่า เพิ่นว่า ของเก่าคันบ่เอามาเว้ามันกะหลงมันกะลืม แม่นบ่ หรือพี่น้องว่าจั่งใดเนาะ เอา มื้อนี้บ่เว้าหลายยายห่าง จะนำเรื่องนำราวเรื่องบุญเดือนเจ็ด เอามาเว้าให้พี่น้องฟัง ว่ามีความเป็นมา พ่อเฮาสืบฮอยตา แม่เฮาว่าฮอยปู่จั่งใดแหน่ ตั้งแต่ปู่แต่ปู่ ปู่สังกะสา ย่าสังกะสี จนมาฮอดปัจจุบันนี้ เพิ่นพาเฮ็ดพาสร้างแนวทางจั่งใด บุญเดือนเจ็ดคือบุญหยัง บุญเดือนเจ็ดนี่คือบุญชำหะ คันเว้าบ้านเฮาภาษาใหม่ก็ชำระสิ่งบ่ดี ชำระนั่นล่ะ คือการชำระ สะล้างสิ่งที่มันสกปรกรกรุงรังให้สะอาดปราศจากมลทินโทษความมัวหมอง เพิ่นเอิ้นว่าชำหะนะครับ คันเว้าตามภาษาเฮานี่เพิ่นว่าการชำหะเนี่ยมีอยู่สองอย่าง หนึ่ง ชำระทางภายนอก สอง ชำระทางภายใน ทางภายนอกก็ได้แก่พวกเสื้อผ้า ร่างกาย อาหารการกิน ที่อยู่อาศัย หมู่บ้านเฮือนซานบ้านช่องจั่งซี้ ปัดกวาดทำเฮ็ดดีๆ ถนนหนทางเฮือนซานบ้านช่อง เนี่ยภายนอกของเฮาร่างกายก็อาบ แต่ว่าภายในก็ได้แก่จิตใจ คือความโลภ ความโกรธ ความหลง จั่งซั้นล่ะ แต่สิ่งที่ชำระในที่นี้ในบุญเดือนเจ็ดเนี่ย คือชำระบ้านเมือง บ้านเมืองเกิดความวุ่นวาย เกิดโรค เกิดภัย งัวควายช้างม้าล้มหายตายจาก ผีเข้าเจ้าสูญ ถือว่าบ้านเมืองเดือดร้อน ชะตาบ้านชะตาเมืองขาด ก็ต้องมีการชำระให้หายเสนียดจัญไร ทำบุญให้ทาน พวกโรคภัย โรคตายหอกตายห่า โรคโควิด มันหลายอย่างจั่งซี้นะ บุญชำหะนี่มีประวัติความเป็นไปเป็นมาจั่งใดแหน่ สิเว้าสู่พี่น้องฟัง เพื่อให้ได้เข้าใจในความเป็นไปเป็นมาแหน่เนาะ ประวัติความเป็นมานี่พี่น้องบางคนเพิ่นก็ฮู้แล้วล่ะ นักปราชญ์ ผมก็มาเสริมเติมให้พี่น้องฟังเนาะ ในเรื่องธรรมบทนะครับ สมัยครั้งพุทธกาลที่เมืองไพศาลี เกิดทุพภิกขภัย ทุพภิกขภัยก็คือ ยุคข้าวยากหมากแพง ฝนเกิดแห้งแล้ง ฝนบ่ตกถูกต้องตามเมื่อฤดูกาล เทวดาหนหวย นายหมู่คนถางไม้บ่จักเนาะ ช้างม้างัวควายล้มหายตายจาก เกิดอหิวาตกโรค แล้วก็บ้านเมืองก็เต็มไปด้วยซากศพ ก็จึงไปนิมนต์พระพุทธเจ้า ที่เป็นเพิ่งในจิตในใจ มาขจัดปัดเป่า พระองค์ก็รับนิมนต์ เดินทางด้วยพระภิกษุสงฆ์ 500 รูป เสด็จสู่กรุงราชคฤห์ เดินทางมาเมืองไพศาลี 7 วันจั่งฮอดจอดถึง เมื่อมาฮอดจอดถึงแล้วก็ฝนห่าใหญ่ตกลงมาพอดี ฝนตกลงมาท่วมแผ่นดิน น้ำก็สูงเพียงหัวเข่า ศพนี่ก็ลอยตามน้ำ ครั้งนั้นพระพุทธเจ้าก็เลยทำน้ำมนต์ ทำน้ำมนต์ใส่บาตรนี่ ให้พระอานนท์พระอุปัฏฐากนำน้ำมนต์ไปสาดให้มันทั่วในนคร บางคนว่าน้ำมนต์บาตรน้อยๆ คือสิสวดทั่วนคร คือม่วนนี่มันเป็นสิ่งที่อจินไตย สิ่งไม่ควรคิด เป็นของคนมีฤทธิ์มีบุญ เพิ่นได้ตัดกิเลสตายคายกิเลสออก น้ำมนต์ไปสีดทั่วเมืองนครไพศาลี แล้วด้วยอานุภาพของพระพุทธเจ้า น้ำพุทธมนต์ก็เฮ็ดให้โรคตายห่า โรคอหิวาตกโรคเนี่ย หายไปจากบ้านจากเมืองไพศาลี ดีขึ้น ช่วงเพิ่นเฮ็ดฝนตกช่วงนี้ในเดือน 7 พอดี เพิ่นก็เลยเฮ็ดบุญซำหะบุญเบิกบ้านนี่ในเดือน 7 บ้านเฮาสืบฮอยต๋าว่าฮอยปู่ ฉะนั้นเวลาเพิ่นเฮ็ด คนโบราณเพิ่นจะถือพากันทำบุญซำหะนี่ ก็จะปลูกปะรำพิธีขึ้นกลางบ้าน หรือว่าคู่มื้อนี่มันมีศาลากลางหมู่บ้าน ทุกบ้านทุกเฮือนก็ต้องเตรียมดอกไม้ธูปเทียนขัน ฝายผูกแขน พวกหินแห่มาร่วมมาฮ่วมกัน ณ ผาม ผามนี่คำเก่า ผามหรือปะรำพิธี เดี๋ยวนี้เด็กน้อยผู้เกิดใหม่นี่บ่ฮู้จักผาม ผามปะรำพิธี ก็จะนิมนต์พระสงฆ์ผู้ที่เป็นเนื้อนาบุญมาเจริญพุทธมนต์ตอนกลางคืน ไหว้พระรับศีล ตอนเช้าก็สิทำบุญ บุญมื้อเช้าตักบาตรตังหัน บุญกลางวันแต่งเพลคอยค่ำ แม่นบ่ แล้วทุกคนก็จะเอาขันน้ำมนต์ ฝายผูกคอต่อแขนให้กัน เอาขันน้ำมนต์กับหินแห่เนี่ยเอาไปหว่านเด้ หว่านในกลางเฮือนกลางซาย ในถนนหนทาง เอาไปหว่านรอบเฮือนรอบซาน เพื่อให้เกิดความสิริสวัสดิ์พิพัฒนมงคล เนี่ยก็ถือเฮ็ดกันไปเฮ็ดกันมาจั่งซั้นนั่นน่ะ มวลเคราะห์เข็ญในหมู่บ้าน ภัยมารมาผจญ กราบนิมนต์พระสงฆ์ทรงเจริญพุทธมนต์ในหมู่บ้าน หว่านหินแห่ทรายเสกเข้า เอาน้ำมนต์ขับไล่สิ่งบ่ดีออกไป ให้สดใสหมู่บ้าน ลูกหลานได้สืบฮอยตาม เนี่ย เพิ่นก็สิเฮ็ดจั่งซี้ เฮ็ดบุญซำหะ บุญเบิกบ้าน บางบ้านเพิ่นก็เอิ้นบุญเบิกบ้าน บางหม่องเพิ่นก็เอิ้นบุญซำหะ ก็แล้วแต่เฮ็ดคือกัน นี่ล่ะ เรื่องราวมันเป็นจั่งซี้ ตั้งแต่สมัยครั้งพุทธกาล เมืองไพศาลี เกิดทุพภิกขภัย ข้าวยากหมากแฟง ฝนแล้ง จั่งซั้นนั่นน่ะ เพิ่นจั่งว่าเหตุหนึ่งนั้น พอเมื่อเดือน 7 แล้ว จงพากันบูชาราชฝูง หมู่เทพเหล่านั้น บูชาแท้คู่สู่ภาย ตลอดไปฮอดอ้ายอารักษ์ใหญ่ มเหสักทั้งหลักเมือง สู่หนบูชาเจ้า พากันเอาใจตั้งทำตามฮีตเก่า นิมนต์สังฆเจ้า ชำระแท้สวดมนต์ ให้ฝูงคนเมืองนั้นทำกันอย่าได้ห่าง สูตรชำระเมืองอย่าค้าง สิเสียเส้าต่ำสูญเด้อ ทุกข์สิแล่นวุ่นวุ่นมาโฮมใส่เต็มเมือง มันสิเคืองคำขัดต่ำลงสูญเส้า ให้เจ้าทำตามนี้แนวฮีตเก่าเฮาปาง จั่งสิสุขอยู่สร้างสวรรค์ฟ้าเกิ่งกัน ทุกข์ฮ้อยสั้นบ่มีว่ามาพาน ปานกับเมืองสวรรค์อยู่กังเทียมได้ พุ้นเด้ เพิ่นว่าไว้ คืออารักษ์ใหญ่มเหสักหลักบ้านหลักเมือง คือเทพยดาที่เพิ่นปกปักรักษาหมู่บ้านนั่น บางเทื่อเพิ่นก็ได้เฮ็ดอารักษ์ใหญ่ เสาหลักเมืองอยู่กลางหมู่บ้านก็มี ตามจังหวัดนี่มีแล้ว ตามจังหวัดตามอำเภอนี่มี หมู่บ้านลางเทื่อเพิ่นก็เฮ็ดอารักษ์ใหญ่มเหสักบ้านเมือง คือเทวดาประจำหมู่บ้าน เนี่ยคือความเชื่อของพ่อแม่เฮา คันเกิดความวุ่นวาย โรคภัยไข้เจ็บ คนล้มหายตายจากต่อกันหลายๆ เนี่ย เพิ่นว่า เออ มันบ่ดี ชะตาเมืองขาด หลักเมืองเงี่ยงหงวย เงี่ยงหงวยคือมันเงี่ยงข่อย ต้องทำพิธีตอกหลักบ้านใหม่ ตอกหลักบ้านก็สินิมนต์พระสงฆ์มาเจริญพุทธมนต์ แล้วหลังจากหั้นก็ใช้มีการสวดญัตติเอาเสาลงหินพุ้นเด้ มีการเฮ็ดนี่เด้ หลังจากหั้นก็สิเบิ่งบ้านใดคันมันเกิดเดือดร้อนจั่งซั้น บ้านเมืองเกิดเดือดร้อน ไปตั้งหลักบ้านหลักเมือง ไปตั้งหม่อง หรือว่าเฮ็ดเฮือนเฮ็ดหยังไปอยู่ หม่องเก่าน่ะ บ้านเก่า วัดเก่า เมืองเก่า ขุมผีตายเก่า ป่าช้าเก่า บ่อน้ำเก่า จอมปลวกเก่าจั่งซี้ โบราณเพิ่นเข็ดเข็น เพิ่นว่ามันขวาง ก็สินิมนต์พระมาสวดถอดสวดถอนสี่รูป สุณาตุเม ภันเต สังโฆ สีมา สมตา สีมัง สมุหะเนยะ สมุหะนาตา สีมา สีมัง สมุหะนาติ พุ้นเด้ ปานพระแต่บัดนี้ แนวคนเคยบวชเว้ย ก็สิเป็นซั่นตั๊วเนาะ หลังจากนั้นก็ชยันโต นี่แหละคือการสวดการเฮ็ดเด้ แต่พ่อแต่แม่เพิ่นสิบอกนะ ฉะนั้นเฮาต้องมาสืบฮอยตาว่าฮอยปู่ บุญเดือน 7 สืบสร้างทางฮีตประเพณี ฮีตคองมีเบิดปี พี่น้องเฮาเอาบุญสร้าง จารีตรางเอาไว้ ให้เฮาเอาบุญจนคุ้นซื่อ เอิ้นตามเดือนยึดถือซื่อว่าบุญนี่นั่นให้เฮาได้เฮ็ดตาม ประเพณีอย่ามองข้าม 12 เดือนเพิ่นพาเฮ็ด บุญเดือน 7 บุญอีหยังสิเว้าสู่ฟังให้หวนฮู้นั่นเด้ ถึงฤดูเดือน 7 นี่ สิทธิคองเขียนว่าบุญซำหะภาษา ตั้งแต่เดิมดาเขาขอขานเว้าเล่าสู่ฟัง ที่เฮ็ดในเดือน 7 ก็สมัยครั้งพุทธกาล พุทธเจ้าเพิ่นมาเอาน้ำมนต์มาเฮ็ดให้พี่น้อง ช่วงนั้นเมืองไพศาลีเกิดทุพภิกขภัยในเดือน 7 เพิ่นมาก็ฝนตกซำระศพออกไป ก็เฮ็ดน้ำมนต์สดให้ เนี่ย จั่งเฮ็ดน่ะ ซำหะคือซำหะสิ่งบ่ดิบบ่ดี ออกจากบ้านจากเมือง ออกจากตนจากโต นั่นล่ะ ก็จั่งสืบฮอยตาว่าฮอยปู่ นี่คือประวัติความเป็นไปเป็นมาของบุญซำหะ บุญเดือน 7 เด้อ ฉะนั้นเกิดเป็นคนควรตอกย้ำเช้าค่ำทานรักษาศีล ใจเป็นบุญสุนทรทานต่อคำพุทโธเจ้า ภาวนาอย่ามีเศร้า สิพาเฮาได้เห็นปอง เฮ็ดตามฮีต ขีดตามคอง ชั่วให้เว้น เข็ญฮ้ายให้หน่ายหนี อ้าว มื้อนี้ก็ถือว่ามาเว้าบุญเดือน 7 กับพี่กับน้อง ก็ให้พี่น้องเฮาอยู่ดีกินแซ่บ อยู่แจบกินนัว สุขภาพแข็งแรงเด้อ แล้วก็ขอบคุณนะครับ ก่อนสิลาพาจาก ขอบคุณที่กดไลค์กดแชร์ คอมเมนต์ให้แรงจิตแรงใจในการเฮ็ดคลิปมาลงช่องให้พี่น้องฟังนำกันม่วนๆ เนาะ ให้พี่น้องเฮามีแต่ความสุขความเจริญ ฟังรายการให้นี่แล้วก็ให้มีแต่ความสุข อันตรายภัยทุกข์อย่าเบียดเบียนตนเจ้า เงินคำเข้าไหลมาคือน้ำแก่ง ให้ได้นับแต่แบงค์ ให้ได้นับแต่แบงค์แลงเช้าอยู่สุวรรณ มั่นยืน มั่นยืน สวัสดีครับ